สวัสดีครับ ห้อยดินถิ่นอีสานครับ มื้อนี้บ่าวดินนะครับ บ่าวบอยกับยายไพ เสื้อบักกะแลงขาด มาเก็บเห็ดครับ ไปเบิ่งน้ำมื้อเช้านี่ครับผมพี่น้องครับ น้ำลดนะครับ ปลากะบ่แล่นเลยครับพี่น้อง ก็เลยพากันมาเก็บเห็ดตาโล่ครับ ได้เห็ดหยังก็เอาครับพี่น้อง พอได้กินครับ ฝากเป็นแฮงเอิกแฮงใจให้บ่าวดินบ่าวบอยแหน่เด้อพี่น้องเด้อนะครับ บ่ได้ไปหาปลามาเก็บเห็ดนะครับ เพื่อได้แกงครับ นั่นหมานแล้วครับพี่น้อง ดอกหนึ่งพุ้น เห็ดเผิ่ง เห็ดเผิ่งนกยูงครับนี่ เขามากับมาหมานโลดครับนี่ พุ้นน่ะ เนี่ยครับ เห็ดเผิ่งนกยูงนะครับ ฝากเป็นแฮงเอิกแฮงใจให้บ่าวดินบ่าวบอยแหน่ครับ ฝากกดไลค์กดติดตามเป็นกำลังใจให้แหน่เด้อครับเด้อนะครับ ขอบคุณครับ มาลุ้นนำกันครับ ครับ ครับผม สวัสดีครับพี่น้องครับ พากันมาหาเห็ด เลาะเบิ่งเห็ดครับผม ครับ พากันมาหาเห็ดครับ คุณยายไพเขียวหมากแรงขาดกะมาครับมื้อนี้ เข้าดงหาเห็ดครับพี่น้อง มาลุ้นนำกันครับ น่า เห็ดปวกพี่น้อง เบิ่ง ดอกงามๆเลย มีดอก มีดอกเดียว เห็ดปวกอีหยัง เห็ดปวกอีหยัง เอาเห็ดอีหยัง อุ้ย ดึงฮากจ่อยพี่น้อง ฮากมันเนาะ บ่ได้กินเอาฮากจ่อยพี่น้อง เอาไปรวมๆกันพี่น้อง ยังมีอีกครับผมพี่น้อง เห็ดตาโล่ครับพี่น้องครับ ดอกหนึ่งพี่น้อง ดอกเดียวครับ เห็ดตาโล่ บ่าวบอยจะเอาไปซุบแซ่บๆครับ โอ้ย เพิ่นสองดอก ฮะ ข้างหลังเจ้าเหยียบ เห็ดตาโล่ครับ เอาดีๆครับ ไว้ล่างครับ ครับ เห็ดวุ่น อีกสองดอกน้อย ๆ เห็ดตาโล่เอาไป มันเป็นซุบ ชุดเก่าครับพี่น้อง ง่าย เอาไปซุบใส่ป่นใส่น้ำปลาแดกครับ แซ่บเด้พี่น้อง เอาไปยำก็ได้พี่น้อง ครับ ยำ คล้ายๆ ยำ หรือเอาไป ตีนไก่รัด ไปก้อย ใหม่หรือเก่าอยู่ ก็ อันดอกเก่ามัน นี่ดอกใหม่มันก็มี ดอกใหม่มันดอกน้อยๆ ดอกใหญ่ๆมันใหญ่อีหลีเด้ครับพี่น้องครับ เท่าลูก มันสิเกิดอยู่แถวนี่แหละนะไพ เท่าลูกกอล์ฟพุ้นเด้ครับผมพี่น้อง ครับ มาครับ จ้า สวัสดีจ้า ไอ้ไพเสียบกระแรงขาด เก็บค่ะ โอ้ย มาเก็บเห็ดพี่น้อง เอามาเด้อ เฮือหน้ากันให้ มาเด้อ เพิ่นเห็นนี่นั่นน่ะ โดนๆจังได๋มานำกันครับ โดนจังได๋มาพ้อกัน ปกติบ่าวดินบ่าวบอยก็ไปหาปลาเนาะ ปลาบ่มี เอาเข้ามาพี่น้องเอ้ย ไปเก็บเห็ดนำกัน ครับ โอ้ย เอ้ย มาเก็บสิ สารพัดดงเห็ดเด้อครับพี่น้อง บ่ไปหาหน่อไม้ครับ ไปหาเห็ดครับ ขอบคุณเอฟซีที่ติดตามเด้อครับ คั่วเบิ่งกันนั่นน่ะไพ มันดอกเก่ามัน เป็นดอกนึง นี่มันสิอยู่จ่ายข้างหลังเฮานี่ ยานี่ ไปต้มก่อนครับผม นี่ดอกน้อย นี่ดอกนึง แล้วก็บ่เอาแล้ว ผมคุณยายไพก็กำลังเก็บครับพี่น้อง เก็บไปเรื่อยๆครับ ได้ก้อยครับผม เห็ดตาโล่ครับพี่น้อง อันนี้มันเป็นดอกเก่ามันยาย เบิ่งน้ำมาเช้านี่กะ ปลาบ่มีเลยพี่น้อง น้ำใสปานตาแมว ก็เลยพากันเข้าดงเข้าป่าหาเห็ดไปแล้วครับ คุณติ๋ม คุณติ๋มก็มาได้พี่น้อง ดอกเก่าก็เป็นข่อยให้ดอกเป็นข่อยอยู่แล้ว ครับ ครับพี่น้องครับ เอาดินออกดีครับ ลูบดินออก ลูบดินออก มันเขียงเวลาล้างมันจั่งบ่ได้ล้าง อันนี้คัก ครับ ครับ เอากำลังครับพี่น้อง แกะดินออกแล้วเราจั่งไปล้างอีกทีครับ บ่าวดินเห็นเห็ดปวกแม่นอยู่ข้างนอกครับพี่น้อง แม่นนี่ อู้ แม่นอยู่ครับ ปวกแดงว่าอาด มันดอกใหญ่แท้ ดอกเดียวพี่น้อง ที่มีหมู่มันอยู่ประจำ เดี๋ยวบ่าวก่อนบ่าวอันต้นเพิ่นกะเก็บ ทีละดอกแบบนี้แหละ โอ้ ดอกใหญ่พี่น้อง ดอกบักใหญ่เลยครับ ไปเสียมลงไป ไปเอามีดลงไปลึกนะ อึ๊ด นี่ พี่น้อง ดอกเดียว ครับ เห็ดปวกฟาน ดอกใหญ่อีหลีครับ ปวกฟาน เห็ดปวกแดง ครับ เดี๋ยวหาเบิ่งอีกครับ เดี๋ยวมี ขูดๆดินออก เก็บหอมรอมริบ บ่ได้แนวหนึ่งก็ได้แนวหนึ่งนะครับพี่น้องผม อย่าเพิ่งปะถิ่มกันเด้อครับ นี่ก็คือวิถีชีวิตของบ่าวบอยกับบ่าวดินนะครับ มาหาเห็ด หากินกันตามดงตามป่าครับ ในน้ำบ่ทันได้มีปลาครับ คือเห็ดตาโหลดอกนึงเขาไปกินได้ตัวเขากินกัน เดี๋ยวเปิดเบิ่งนี่ก่อน นี่หยังมันคือเป็นนูนๆ นี่ มันลักออกอีกอยู่บ่ เบิ่งครับนี่ นี่พี่น้อง สามดอกครับ เห็ดตาโหล นี่ครับ เอาไปซุป เอาไปป่นครับพี่น้อง เดี๋ยวให้บ่าวบอยมาเอา บ่าวบอยมาเอาเนี่ย เห็ดตาโหล เอาไปยำแห้งแซ่บครับ ยำคล้ายๆ ยำเล็บมือนางครับพี่น้อง แม่นครับผม ใส่เครื่องย ำ เครื่องยำ ยำแบบเดียวกัน ด้วยสูตรเดียวกันกับเล็บมือนางครับ สุดยอดที่พี่น้อง แซ่บนะครับ ตาโหลครับ รสชาติมันส่วนกินครับผม เพราะมันเป็นกรุบๆๆๆ นะครับ คล้ายๆ แมงกะพรุน คล้ายๆ เห็ด แม่นๆ นี่แหละครับ คล้ายๆ แมงกะพรุนเลย ยำกรุบๆ ครับ นี่ครับ ครับ นี่มันเปื่อยแล้ว ดูกันครับ บ่าวดินกะแนมเบิ่งแต่เห็ดปวกครับ ยุงกะหลายครับ บ่าวบอยเห็นเห็ดตาโหลจุ่มหนึ่ง อู้ย ดีดีพี่บ่าวบอย ป๊าด พี่น้อง เบิ่งสารพัด เบิ่งสิ ได้ เบิ่งมีแต่ดอกใหญ่พี่น้อง เบิ่ง เก็บเอาลูก สี่มือเบิ่งกันเลย ให้พี่น้องเบิ่งแน่ ป๊าด ครับ อู้ย เบิ่ง เก็บเอาลูกเป็นหน้าปกนะ เบิ่งครับพี่น้องครับ พี่ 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 คือดอกใหญ่เลยบ่าวบอย เฮ้ย ขนาดนี้คือดอกใหญ่ พี่น้อง หมานแล้ว หมานแล้วพี่น้อง ดอกบ่ใหญ่ บ่าวบอยกำลังปาดขาครับ ปาดดีกว่าครับ พี่น้องพี่ โอ้ ดอกใหญ่แฮง มาเบิ่งแถวเนี่ยนะไผ ก็ปล่อยได้หมู่นี่ 10 กว่าดอก จักแล้ว หน่วยเท่าลูกปิงปองนี่ หน่วยบักใหญ่พี่น้องเบิ่ง เก่าๆ ใหม่ๆ บ่ ครับ เก่าๆ ใหม่ๆ นี่ก็ดอก ดอกใหญ่ดีนี่ครับพี่น้อง โอ้ ดอกกินเห็ดตาโหลครับ กินลงไปตาเหลือก ที่เอิ้นว่าเห็ดตาโหล เพราะว่ามันคือหน่วยตา คือสาคูเม็ดใหญ่ๆ ครับพี่น้อง แซ่บแท้เด้อพี่น้องผมนี่ แต่สมัยโบราณ เป็นคือแมงกะพรุนนี่ครับผม สมัยแต่พ่อแต่แม่เฮาแฮ่งดอกใหญ่เนาะล่ะไผ ไปเลี้ยงควาย เก็บเห็ดตาโหล เข้าดงเข้าป่านะครับ เบิ่งบรรยากาศพี่น้อง เก็บจุ่มเดียวนี่ก็ อันนี้ล่ะพี่น้อง มาเบิ่งนำกันครับ ได้ครับ ยุงกะหลายครับ ทางนี้ นี่ครับ เอา เป็นดอกใหญ่ ดอกใหญ่เติบอยู่เด้ครับ ตาโหล ตาโหล อันนั้นไผดอกหนึ่ง นั่นน่ะ มันยกต้นหน้าไป ต้นไม้นั่น ต้นไม้ ต้นไม้ลายๆ คือทหารนั่น เออ นี่กอมันใหญ่ต้นน่ะ เจ้าตาก็ดีบ่น่ะไผ พุ่น ยังอยู่ไกลยังเห็นอยู่ มันก็หน่วยหยัง หน่วยบักใหญ่เนาะ หน่วยใหญ่ๆ ครับ พี่น้อง พี่น้องเบิ่ง ปาดขาออกแล้วครับ งามๆ เลย เบิ่งพี่น้อง หน่วยใหญ่ โอ้ บ่าวดิน บ่าวบอย ครับ อยากไปยกสะดุ้งกะบ่ได้ไปครับพี่น้องครับ มันสินึกว่าฮ้องแฮงตัว นั่นน่ะไผเบิ่งมือผม นั่นต้นไม้ต้นนั้นอยู่เหงามาเลยน่ะ ต้นไม้ใหญ่ๆ น่ะ เออ มันเหงาน่ะครับ แม่นอยู่บ่ แม่น ตาไกลแท้ สายตายาวมันมักสิแนมเห็นไกล ๆ ดอกไม้นำ เออ ขอบคุณครับ เปิดเบิ่งอีกแนวแถวนั่นน่ะ โอ้ นกตัวนี้ฮ้องดีเลย เสียงใหญ่เนาะ เอาจะเป็นอันนั้น เอาสติ เอาโลด เอาโลด เอาเก็บเอา ยายไผกำลังเก็บ เอาละพี่น้อง ให้พี่น้องเบิ่ง เห็ดตาโลครับ เบิ่งครับ เห็ดตาโล พี่น้อง เบิ่ง บ่ฮู้ว่าบ้านเบากรเบาต้นเพิ่นเอาบ่ เพิ่นกินบ่ นะครับ ของมัก แบบว่าตั้งใจมาหาเห็ดตาโลนี่แหละครับ กับคุณยายไพแม่นบ่ คุณยายไพ มันแซ่บอีหลีเด้อพี่น้อง ตั้งใจมาหาเห็ดตาโลนี่แหละครับ พี่น้องเพิ่นก็มา ฝนมันเฮิ่มๆ แนวนี้ เห็ดตาโลเพิ่นจะมักออกครับ เห็ดอันอื่นมันก็สิเริ่มเปื่อยไปแน่แล้วครับพี่น้อง ครับ มันคือดอกมัน แต่ว่าแซ่บอีหลีเด้อพี่น้อง เบิ่ง เป็นดอกหนึ่งอยู่ฟังสิ ครับ เคลียร์นะ มึงเคลียร์ เคลียร์นะ ไป โอ้ย โอ้ย นี่บ่ นี่ บ่ มันอยู่จังซี่แนมเห็นนี่ ใช่เหรอ ดอกนี่เหรอวะ โอ้ มันดอกยังไงนี่ เลื่อมดิน เลื่อมดินออกครับ นี่นะครับ เลื่อมดินออกให้ขาวๆ ครับผม ยามล้างก็ล้างง่ายครับ พี่น้อง นี่พี่น้องดอกนี้ครับ จะมาดอกไงเถอะพี่น้องครับ มันเป็นวุ้นเลยครับผมพี่น้อง ครับ ลูบดินออกครับ ปาดขาครับ นี่ขาเพิ่นนี่ครับ นี่ครับ นี่ครับ ขูดดินออกเลยพี่น้อง เพราะว่าคันเฮาบ่ขูดแล้วเอาไปรวมกันแล้วมันจะล้างยากครับ เฮาก็ขูดไปนำ ขูดไปนำ ครับผม ครับ ถ้าเป็นดอก มันเป็นดอกแล้วมันสิถอดออกจังซี่ครับพี่น้อง ถอดใส่ ถอดอันนี้ กิ่งมันขึ้นแบบนี้ครับ ขาครับ แซ่บเด้พี่น้อง นี่ เนี่ย มันถอดตัวออกแบบนี้ครับ ปุดๆๆ นะ มันแมงกะพรุนนะครับ ครับ เอา ถ้าก็เอาเกสรมันออก เอาละอองออกครับ เนี่ย แบบนี้ นี่เวลาเพิ่นแก่ตัวเพิ่นสิถอดเป็นขาขึ้นแบบนี้พี่น้อง ให้พี่น้องเบิ่งคักๆ นี่ นี่ครับ เอาไปยำแห้งแซ่บครับ นะ นี่ครับ ครับ ตัวนี้แหละครับ เพิ่นสิเป็น เชื้อ อันนี้ต่อไปครับ ที่เป็นฝุ่นนะครับ มันจะเป็นเชื้อ เป็นดอกอีกต่อไป โอ้โห นี่คือ โอ้ ดอกนี้งาม แต่มันเป็นแนวนี้แซ่บอีหลีเด้อพี่น้อง นี่ แมงกะพรุนของแท้เลยนะครับ คล้ายๆ กันกับพวกแมงกะพรุน คล้ายๆ กันกับบุ้นเล็บมือนางนะครับ นี่ดอกนี้ ได้ปะ พี่น้อง ดอกนี่เกลี่ยขี้ดินอ้อมล้อมอยู่พี่น้อง นี่ครับ แนมเบิ่งบ่คักก็บ่เห็นครับพี่น้อง ถืกดินครับ แต่ถ้าก็ อันฮอยเขาเจ้ามาปาดหัวมันกองไว้เต็มหนึ่งยาย ฮะ เขาเจ้าปาดหัวมันกองไว้เต็มหนึ่ง ปาดอัน ต้นนี้จะใส่กินอ้อมล้อมนี่ขี้ดินจ้ะ ปาดขามันนั่นนะ เขาเจ้าปาด เอาดินออกครับพี่น้อง จั่งไปล้างเอาครับ เป็นอยู่บ่นะไผ่ นี่ครับ นี่ครับ หาอีกครับ ครับ สองดอกครับ ครับผม เป็นดอกนี้ครับ เอาอยู่บ่ดอกนี้ เอา เสียงยุงแบบหลายเลยครับพี่น้องผม ตัวมันเวิน ยุงหลาย ครับผม ยุงหลาย เอาแต่หัว แฮงครับพี่น้องครับ เอาแต่หัว เสียงยุงเอ้ย หยุมหัวบ่าวดิน บ่าวบอย ยุงมันหลายกว่าเสือ ยายไพเพิ่นได้ครับ กะโหลดอกหนึ่งพี่น้อง ดอกบักใหญ่ ขี้ดินออกก่อน มันล้างยาก นี่ ครับ งามอยู่พี่น้อง ครับ ะโลนดอกนึงครับ พี่น้อง ดอกงามเลยครับ ดอกขาว ครับ ดอกแบบงามเลยครับ ดอกนี้ มีดอกเดียว มี ดอก ดอกนี้ นี่ครับพี่น้อง กำลังเกิดใหม่ครับพี่น้องครับ มันพอแล้วครับ นี่ พอเอาครับ ดีเลย ดอกไม้ที่นี่เนาะ ดอกมันสีใส ขอบคุณหลายๆ เด้อครับพี่น้องที่เข้ามา คุณน่ะ ติดตามเยี่ยมชมเป็นกำลังใจให้บ่าวดินบ่าวบอยนะครับ ใช่หรือไม่ใช่ ใช่อันนี้ นี่ท้องดอกมันจะงามพี่น้อง ตัดเอากันได้พี่น้องเอ้ย โอเค กวาดดินออกกัน น่ะ เห็นไหม บ่ต้องล้างเนี่ย ดินเมื่อ ขอบคุณแฮงอกแฮงใจจากพี่จากน้องนะครับ บ่าวดินบ่าวบอยนะครับ มื้อนี้มาหาเห็ดตะโลครับ เอาไปยำไปซุป มันซุ่มมันเฒ่า กิน กะขอบคุณกำลังใจจากพี่จากน้อง อีพ่ออีแม่สุผู้สุคนครับ ที่ฮักแพงบ่าวดินบ่าวบอยเด้อครับ หากินตามฤดูกาล หากินตามดงตามป่านะครับ ลงน้ำ น้ำบ่มีปลา เฮาก็เข้าป่าหาเห็ดหาหน่อไม้ไปนะครับ พอมีแฮงหายใจไปแต่ละมื้อครับพี่น้อง ขอบคุณหลายๆ ครับ งานลำก็บ่มี บ่มีเฮ็ดเสียง ครับ ปลา ปลาพี่น้อง พี่ใหญ่ใช่ทุกคน ปลา ปลา ตำแจ่วก่อนพี่น้องเอ้ย ปลา ปลาหอมเลยเด้อพี่น้อง ตำแจ่วก็แซ่บครับ นี่ ทุกคนเอาหัวหน่อย มันมีแค่นี้ นี่ครับ หอมๆ พี่น้อง นี่ อันนี้ปลูกไว้ ตำแจ่วบอง แจ่วหยังแซ่บไปเด้อพี่น้อง ข่าปลานี่ครับ โอ้ย ใส่เอามาให้พี่น้องเบิ่งหน่อยนะ ไผ่อันขิงๆ นี่ เบิ่ง ตำแจ่วนี่สุดยอดหอมครับ ต้มใส่ไก่บ้านนี่ ว้าย หอมอีหลีครับ เนาะ โอ้ ฝนชุดนี่แล้วเนาะ แต่ว่าบ่ ฝนชุดนี่แล้วนี่มันสิออกเป็นดอกอีก สองดอกครับ แล้วก็พากันออกไปหารถแล้วครับ ได้ ดอกหนึ่ง ดอกหนึ่ง ใช่ ปลาก็หากินของปลา ไปเห็นอยู่หั่นก็บ่เอา ฝนก็ริ่นแล้วครับพี่น้องครับ พี่น้อง วุ้นใสๆ ขาวๆ ครับ วุ้นใสๆ ขาวๆ สาคูครับ สาคู ซ้ำสาคูแล้วครับผม ตอนนี้เขากำลังอวยเขาไปหารถแม่นบ่ บ่ ยัง สองดอกครับพี่น้อง มีดอกใหญ่ๆ มีแต่ดอกงามๆ ครับ พี่น้อง ดอกนึงครับ เห็นบ่ครับ โอ้ย ดอกนี้ข้างในครับพี่น้อง โอ้ ได้ไปคือได้ดอก โอ้ย ใหญ่ ดอกใหญ่หาหยังอย่าเอาออก เหลือแต่ดอก เหลือแต่แนวนี่ กินแต่เหลวน่ะบ่ เออ แต่เหลว นี่ครับพี่น้อง นี่ดอกเดียวนี่มันบ่ติด เดี๋ยวเด้อครับผมพี่น้อง มาปาดดินออกก่อนครับ ครับ ดิน ปาดออกได้ก็เพ็ดพอดี มันเมินครับผม ยังถืกน้ำแฮงสิเมินครับ คันบ่หล่อนออกแต่ตอนนี้ครับผม พอลูบออกครับ เนาะ มันก็แห้ง เขาไปลงมาน้ำมันก็สิได้กินอยู่บ่จักเนาะ พี่น้องครับ ครับ งามๆ เลยครับพี่น้อง จากดำๆ ครับผม ครับ จั่ว กล้วยบุญธรรม ล้างครับ แดดละ ทั้งฝนทั้งแดดครับ ตกห้องกับเพื่อน ฝนก็ได้ นี่ครับพี่น้อง ดอกนึงครับ บ่บ่อยดอกนึง ดอกสองดอกครับนี่ ปูปิ่นออกครับนี่ ดินดำๆ ครับ ปาดขาครับบัดนี้ เฮาขูดดินออกแล้ว เฮาจั่งเอาไปล้างครับพี่น้อง นี่ครับ มันก็สิขาวจั่วเลยครับ ล้างให้สะอาด เฮาก็จั่งเอามาเฮ็ดกินครับ นี่พี่น้อง ดำๆ สิครับ ลูกออกครับ นี่ เอามีดขูดออกครับ นี่ ครับผม นี่พี่น้องติครับ ลูกออกแล้วก็เป็นตาอยากตากินคือหยังนี่ครับผม นี่ครับ หลายดอกเลย ดำๆ เอ้ย บ่ได้ ดอกทีเดียวเลย บ่เห็นครับ โอ้ พี่น้อง ขาเพิ่นครับ ขูดออกพี่น้อง ขูดออกครับ เนาะ มันดำ ขูดออกครับ แดดมันกำลังออกครับพี่น้องครับ ครับ ดอกนะครับ หนึ่ง เก็บหอมรอมริบครับ หม่องละดอกสองดอกกันไปครับ ไปเฮาก็สิไปล้างครับ ล้างครับ ต้มน้ำอุ่นแล้วก็ยำครับผม ไปพอ ได้ไปพอดอก ดอกใหญ่อยู่ ใหญ่อยู่ เดี๋ยวงามๆ พี่น้อง ตัดออกก่อนเด้อ ไฟ เอาเปลี่ยนกับดอกนี่ เปลี่ยนกับดอกนี่ แกะอันนี้ออกก็คือเก่าหั่นน่ะ แกงหาย พอสิเก็บอยู่เนาะ ก็พอได้อยู่ คันเฮาหาบ่ เกี่ยวไปงอมา ก็ได้อิ่มทุกคนอยู่เด้ล่ะเนาะ บ่าวบอยพ้อเห็ด เห็ดเผิ่ง เห็ดเผิ่งหวานบ่ เห็ดเผิ่ง เห็ดเผิ่งเหลือง เห็ดเผิ่งเตี้ย เอาบ่าวบอยเห็นดอกมันใหญ่ครับพี่น้อง ไปแกงใส่กันกับเห็ดตาโล โอ้ บ่าวบอย งามตัวละ เอาหมู่มันแน่ นี่ดอกหนึ่งครับ นี่ มันเฒ่าแฮงบ่ โอ้ ยังงามอยู่พี่น้อง ได้อยู่ครับ คือเทื่อมันก็ออกอยู่แถวนี้เนาะบ่าว นี่มันออกอยู่อุ้มนี่ล่ะ ตอนเฮามาเอาตอนนั้น นะครับ สองดอก สองดอก ไปดูกันครับพี่น้องครับ เห็ดปวกครับพี่น้อง บ่าวบอยพ้อเห็ดปวกครับ ดอกงามอยู่เด้พี่น้องครับ ขูดขาออก เห็ดปวกก็น่าทาพี่น้อง นี่หม่องละดอก มันก็เกิดจังซี่ล่ะครับ เห็ดปวกน้ำฝน น้ำฝน เห็ดปวกน้ำฝน เขาอึดแนวกินกัน บักเหลี่ยม ได้บักเหลี่ยมก็ฆ่าสันพา บ่าวบอยสิพาบักเหลี่ยม โอ้ย คือมีหน่วยข้างเดียวหนึ่ง เอามันสามข้าง เบิ่ง บักเหลี่ยม โอ้ หาเห็ดกะพาบักเหลี่ยม มันๆ พี่น้อง พี่น้อง เฮ้ย บ่มีไม้จิ้ม ปลายมีดอันนี้จิ้มกิน แซ่บๆ ครับ หน่อย หากินของป่า บักเหลี่ยมครับ ของป่า บักเหลี่ยมนี่พี่น้อง นี่มันๆ ดีครับ เป็นไข่ๆ บักบกเหรอครับ มันแซ่บไปดิพี่น้อง ธรรมชาติบ้านเรามีของอยากของกิน เยอะแยะเลย เยอะแยะเลยครับ มีเห็ด มีหน่อไม้ มีปู มีปลา ในน้ำมีปลา ในนามีข้าว พี่น้องเอ้ย คือว่าบ่มีเวียกมื้ออื่น เดี๋ยวพากันไปหาเดี๋ยวตรงนั้นติล่ะ กำลังสิออกไปหาเห็ดแล้วครับพี่น้อง บ่าวบอยพ้อเห็ดปวกแดงครับ สองดอกครับ โอ้ย มาอึดให้พี่น้อง ปวกเฒ่า หม่องละดอกสองดอกครับ เฒ่าก็พ่อนี่ครับ ครับ แกงตื่มกันครับ เก็บหม่องเล็กหม่องน้อยไปครับ นายบอกเป็นหมู่นี่ เดี๋ยวถ่ายคลิปเอาหลาย ๆ เนาะ ที่เขาถ่ายอยู่ในโทรศัพท์ที่เขา ก็ได้เห็ดปลาโลครับมื้อนี้ ได้หลายเติบอยู่ครับพี่น้อง ตั้งใจว่าหาเห็ดตะโลไปก้อยครับพี่น้อง นี่ครับ ให้พี่น้องเบิ่งในบ่าวบอย ก็สิบ่ได้ก้อยนะครับ ก็สิแกงใส่กันครับ ให้พี่น้องเบิ่งแหน่ ให้พี่น้องอยู่ดีมีแฮงเด้อครับ มื้อนี้เอาไว้ส่ำนี้ซะก่อนครับ ฝากกดติดตามคลิปหน้าแหน่นะครับ ฝากเป็นกำลังจิตกำลังใจให้บ่าวบอยบ่าวดินแหน่เด้อ อยู่ดีมีแฮงครับ สวัสดีครับ บ๊ายบาย